여기 원통전인가? 원통전 내부에 벗겨내고 있어요. 원통전이 벗겨내고 있는데 밑에 이 바다를 하면은 부작용이 있습니다. 부작용. 이렇게 누룽지처럼 색깔만 칠하면 안 그러는데 뭐 바다 한다고 면을 굽고 이쁘게 한다 하는 게 이런 사태가 벌어집니다. 기술자 양반들 이런 거 조심하세요. 올바다 함부로 하는 거 아닙니다. 알고 해야지. 습성을 알고 해야지. 더구나 여기는 위에서 빗물이 흘러가지고 빨이 부식이 됐어요. 그래서 이런 부분은 벗겨야 되는데 벗기는 시간이 엄청 걸립니다. 힘도 들고. 그래서 다시 할 때는 올바다 하는 걸 좀 생략하시고 다른 방법을 찾아가지고 해야지. 이거 뭐 일하기 편하다고 했다가 그냥 낭패가 있어요. 이거 봐요. 이렇게 공사 몇 번 한 것 같은데 그냥 딴 사람들은 벗겨내지도 않은 것 같아요. 그래서 두께가 있어가지고 두께가 있어서 해가지고 이렇게 이게 떨어지는 것도 엄청나게 두껍게 떨어집니다. 사실은 윤원장 여기 한번 와보시오. 이거 이 사태가 벌어집니다. 요 사태가 벌어져요. 이 올바들 하면은 이런 사태. 야, 이런 사태가 벌어져요. 뭐. 먼저 뭐 공사하던 사람 벗겨내지도 않고 해서 생각을 좀 하시고 이런 거 안 뱉고 다시 공사하면은 또 하자면 하자. 몇 년은 가겠지만 이 누룽지처럼 일어나잖아요. 이런 걸 잘 계산하고 일을 해야지. 면이 이쁘다고 해서 무조건 바다에 올바다 해가지고 하면 이 사태예요. 이런 사태가 벌어지는 것도 이런 사태. 이런 사태. 이게 흙이지 이게 색깔입니까? 흙이지. 예? 그냥 청소해도 무조건 들어가가지고. 색깔 칠하는 거 이렇게 두께 하면 이게 색깔이 돼요? 흙 바른 거지. 이래. 생각을 하시고 바다에도 생각을 하시고 해야지. 기술자 양반들 남이 한다고 해서 따라했다가 이 사태가 벌어지는 겁니다. 남 따라 하지 마세요. 이런 사태가 벌어지는 거죠. 알았지요? 기술자 양반들? 예? 기술자 양반들 알았죠? 다음에 공사할 때 이거 바다 이런 거 함부로 하지 마세요. 예. 그냥 빼꼼히 해가지고 포수나 잘 해가지고 붙어 있는 거 그렇게 색깔 안 예뻐도 그게 내구성이 좋고 오래 갑니다. 이거 뭐 해봐야. 자, 이만 마무리 짓겠습니다. 촬영을. 기술자 양반들 고장들 하시고